นาสิพามาเบิ่ง วงเหล้าเพิ่นกินอีหยังแหน่ มีลาบไก่ป่า ว่าซั่นว่า อีหยังนี่ ผัดปลาไหลครับ ผัดปลาไหล ไอ้ผัดกะเพราปลาไหล ผัดกะเพราปลาไหล หวานเห็น แซ่บเด้อเบิ่งเด้อ งูสิงงูเห่า แซ่บ แซ่บคัก โอ้ย งูสิง งูเห่า โอ้ ไม่ใช่ขนาดนั้น โอ้ สุดยอดเลยบ่ กันเด้อ โอ้ สุดยอด สุดยอด อันนี้อีหยังคะเนี่ย โอ้ย เอ้ย ต้มกระดูกไก่ป่าครับ เออ ต้มกระดูกไก่ป่า เอ้ย เนื้อไปลาบ กระดูกต้ม โอ้ เอาเนื้อไปลาบแล้วเอากระดูกต้ม ไปเลย ยอด เออ เอ้ย ไม่ เกียร์บ่เห็น มันเข้าหู ชิมให้เพิ่นเบิ่งดู ขามบักขาม ขามพร้อม ทางงูเห่าเนี่ยเนาะ มันสั่นเนาะ งูสิงมันก็เป็นควายอยู่แล้ว งูสิงยาว มันเหลียงนะ ก็สิว่าสงสัยว่างูเห่า เออ รสชาติเข้มข้น เออ โอ้ พี่น้อง ไม่ได้ฟ้ากะเหลี่ยมนะ ฟ้ากะเหลี่ยม ทั้งย่านฟ้าพี่น้องเอ้ย ทั้งอยากถ่าย ทั้ง เออ ทั้งอยากถ่ายให้เบิ่งพี่น้อง ทั้งฟ้าเหลี่ยม ว่าซั่นว่า ได้ไปไต่อึ่งจักหน่อย จักหน่อยสิพากันไปไต่อึ่งรอฝนอยู่ค่ะ รอฝน แต่มันก็เปิดมีฟ้า อันนี้ค่ะ เดี๋ยวสิถ่ายอันหน้านายพรานที่ไปล่าไก่ป่าให้มาลาบให้เบิ่งเด้อค่ะ ดูใช่ไหม ดูดิ โอ้ย คุณต้องยกให้ลูกพี่เพิ่น อันนี้นายพรานคนหนึ่งค่ะ นายพรานที่ไปล่าไก่ป่ามาลาบให้เฮากิน อันนี้มือปืน มือปืนนี่หน้าโหดโหดเด้อพี่น้อง ยูทูบเป็นลูกพี่ บาดเจ็บมาเห็นหมดละ นี่ อันนี้มือปืน มือปืนบ่กล้าสู้กล้องค่ะ มือปืน ตลาดมืด มือปืนไปล่าไก่ป่ามาลาบให้กินกับอันผัดเผ็ดมื้อเช้านี่ให้กินค่ะ แล้วลมไม่แรงนะ ฝนไม่ ได้ มือปืนไปล่าไก่ป่า นายพราน บ่แม่นมือปืน นายพราน นายพราน ล่าไก่ป่า นี่แหละค่ะ เฮ็ดแล้วก็มากินแกล้มเหล้ากัน โดนขวดเหล้า หมดขวดที่สองแล้วพี่น้องเอ้ย ขันตัวเข้าไปนะ เข้ามา เราลงไปตรงนี้มองน้ำ อันนี้เสียทุน โอ้ย ก้อนนี้ เสียทุนมาก เลี้ยงเหล้าหมู่มื้อเนี่ย เสียทุนกับเจ๊ตายมาเลี้ยงเหล้าหมู่เด้อพี่น้อง เดี๋ยวไอ้ลูกอีสานบ้านนาขอชิมให้พี่น้องเบิ่งก่อนค่ะ เดี๋ยวลูกอีสานบ้านนาขอชิมให้พี่น้องเบิ่งก่อนเด้อค่ะ แต่อันผัดกะเพราปลาไหลนี่ ลูกอีสานบ้านนานี่ขอโตเด้อค่ะ เพราะว่าลูกอีสานบ้านนาบ่กินปลาไหลค่ะ อันนั้นอีกอย่างหนึ่งเขาว่าอะไรนะ เอ้ย ขอชิมลาบไก่เด้อค่ะ ขอชิมลาบไก่ ยำมะกอกเลยเนาะ ใส่ยำมะกอก ขอชิมลาบไก่ ลาบไก่ มันออกฝาดๆ เปรี้ยวๆ เนาะ แซ่บพี่น้อง แซ่บ เปรี้ยวอย่างเดียว แต่นี่ อันนี้ยอดยัง ยอดมะกอกค่ะ กินกับแกล้ม แต่แถวบ้านตัวนั้น แซ่บเด้อค่ะพี่น้อง เปรี้ยวๆ ชุ่มคอ ได้อีกคำหนึ่ง ค่ะ แต่ขมเนาะ แต่ขม แต่ขมตัวเนี้ย ครับค่ะ แซ่บ เปรี้ยว เดี๋ยวจิ้มน้ำต้มกันเด้อค่ะ โอ้ย ผมมันบ่ข้นดอก น้ำต้มนี่ก็แซ่บค่ะ ครับ ลองคอ ลองคอขนาด แซ่บค่ะ แซ่บ ตกแห้ง แซ่บทุกอย่าง แต่อันผัดเผ็ดปลา อันผัดกะเพราปลาไหลนี่ ลูกอีสานบ้านนาขอตัวเด้อค่ะ เพราะว่าลูกอีสานบ้านนาบ่กล้ากินค่ะ ดาว มัน ดาวเข้ามา ถ่ายหมดก่อน ถ่ายหมดก่อน เออ ลูกอีสานบ้านนาบ่กินปลาไหล ลูกอีสานบ้านนาเลยขอโตค่ะ เนี่ยข้าพเจ้าสิเราก็ถอยเข้าไปได้ แต่มันแซ่บแท้ค่ะ รถที่ส่งไหม แซ่บแท้ ไม่เห็นเลย รถไถนะ ไม่เห็นเลย แต่ยังว่ามันถึงหนู แซ่บแท้ครับ ตอนไม่แลกเอาหนูมัน อันนี้ทีมงานลูกอีสานบ้านนาคือกันค่ะ คนหาปืนค่ะ งานแซ่บหลาย ยกโป้ว่าซั่นว่า แซ่บแซ่บว่าซั่นเพิ่นว่า แซ่บคักแซ่บคักว่าซั่นน่ะ แค่นี้ก่อนเด้อค่ะ ย่านฟ้า อย่าลืมกดติดตามลูกอีสานบ้านนาเด้อค่ะ ขอบคุณค่ะที่ชมคลิป สวัสดีจ้า